తప్పకుండా తప్పకుండా కిడ్స్ రైడ్. తప్పకుండా తప్పకుండా బీచ్. మై సన్, నా కొడుకు అప్పకొండ బీచ్లో రైడ్ వేస్తున్నాడు ట్రాక్లో. ఆ చెట్ల మధ్యలో పిక్నిక్ చేసుకొని ఇలా బీచ్లో ఎంజాయ్ చేస్తూ ఏటీవీ రైడ్ చేసుకుంటూ చిన్న చిన్న గేమ్స్ ఆడుతూ హ్యాపీగా ఫీల్ అవ్వచ్చు. ఈ బీచ్లో మాత్రమే వైజాగ్లో బెస్ట్ బీచ్. ఒక పక్క నేచర్, ఒక బీచ్ చెట్లు ఉండే తెలిసింది. శాండ్ అంటే ప్రతి బీచ్లో ఉంటుంది, కానీ ఈ బీచ్లో చెట్లు, ఏటీవీ రైడ్, ఆఫ్ రోడ్, పక్కనే బీచ్, 100 మీటర్స్ దూరంలో బాగుంటుంది.